여러분 오늘 이제 집으로 돌아가시는 날이 되었네요. 皆さんもう帰る日となりました。 짧은 시간이지만 여러분들은 이 세미나를 통해서 참 많은 걸 얻었으리라 생각합니다. 短い時間でしたが、このセミナーを通してたくさんのことをお接することができたと思います。 저는 이 일본말을 못 알아들으니까 여러분이 참여하는 모든 시간에 참여를 못했습니다. で、私は日本語がわからないので、皆さんのそのすべてのプログラムに参加はできませんでした。 참 이 기도인 연합 모임이 참 영적이고 은혜스러운 모임인 것 같습니다. で、共に祈る会の集まりがとても霊的な素晴らしい集まりだと思いました。 또 목사님들의 말씀에서 정말 은혜가 오고 있습니다. 先生方のお話を通して本当に恵まれました。 저는 사실 이곳에 은혜를 받으러 온 사람이에요. 実は私はここに恵みを受けたいと思ってきました。 일본에 계신 우리 성도님들은 어떤 신앙과 사명으로 살고 계시는지 궁금했습니다. で、日本におられる教会の皆様方はどういう使命を持って生きておられるのか知りたいと思いました。 지난 첫 보름에도 와서 제가 참 많은 감동을 받고 갔지만 이번에도 그렇습니다. で、最初もたくさんの感動を受けて帰りましたが、今回もそうでした。 이제 우리는 정말 전도해야 될 때가 왔습니다. で、もう私は伝道しなければならない時となっていると思います。 그런데 전도하라고 예수님이 명령하셨어요. ところでイエス・キリストは伝道しなさいと言われました。 예수님이 70인의 제자를 교육시켜서 전도 현장으로 내보내실 때 의료 선교 사업을 하라고 했죠. で、イエス・キリストが70人を使わした時、維持伝道するようにと言われました。 12 제자를 훈련시켜서 전도 현장으로 내보낼 때 의료 선교 사업을 하라고 했어요. で、12弟子を教育して伝道に行かせる時、維持伝道をするようにと召されました。 그리고 예수님께서 십자가에 돌아가시고 부활하시고 하늘로 승천하시기 전에 모인 무리들에게도 바로 그 사명을 불어넣어 주셨어요. イエス・キリストが十字架にかかられて、そして昇天なさる以前もその集まった人々にその使命をお与えになりました。 그분은 땅 끝까지 내가 너와 함께 하겠다고 바로 이 가서 복음을 전하고 가르치라 그랬어요. 地の果てまで私が共にいる。だから行って教えなさい。 우리가 예수님의 그 구원의 경험을 했다면 もし私がイエス・キリストの救いの経験に預かったのであるならば、 우리는 다 복음 전도자가 될 것입니다. 私は福音伝道者となるのです。 복음을 가지면 복음을 전하고 싶어요. 福音を持っていましたら福音を伝えたいと思うようになります。 그런데 우리가 복음을 전하지 않고 있다는 것은 내가 아직 복음을 가진 게 없다는 것이겠죠. 私が福音を伝えていないとすれば、それは私たちがその福音を持っていないことを意味します。 그래서 우리는 지금 복음을 전하러 나가기 전에 내가 먼저 복음을 가지는 일이 일어나야 된다고 생각합니다. ですから私たちはまず福音を持って出かける前に、まず私が福音を持たなければならないと思っています。 우리는 이제 그 예수님을 찾아가야 되겠습니다. 私はイエス・キリストに行かなければなりません。 내가 지금까지 교회를 다니는 열심히 있는 신자였다면 이제는 예수님을 찾고 그분을 만나야 되겠습니다. 今まで教会を探し求めていった教会員であるとすれば、今度はイエス・キリストに向いていかなければなりません。 근데 예수님께서 그분의 가르침을 받은 제자들에게 전파하라고 하신 이유에는 우리를 위한 축복이 약속되어 있습니다. イエス・キリストは私たちを伝道しなさいと言われたその中には私たちへの祝福があるということです。 복음을 받은 사람이 그 복음을 유지하고 그 복음으로 자신이 변화되는 방법이 전하는 것입니다. 福音を受け入れた、福音を受けるようになった、持つようになった人がそれを維持することは伝えることです。 죽어가는 영혼들을 바라보면서 이 복음을 전하는 그 가슴이야말로 예수님을 담는 풍선이
되는 것입니다. で福音を持った者がそれを伝えることによってイエス・キリストの品性を持つことができるのです。 자, 우리가 복음을 만났다는 것은 예수님의 마음을 만났다는 것이에요. 私たちが福音に出会ったということはイエス・キリストに出会ったということを意味します。 그리고 예수님의 마음으로 영혼을 살리고 싶어서 그 복음을 나눌 때 우리는 끊임없이 예수님의 마음과 함께 살아가는 것입니다. そしてイエス・キリストを受け入れて、そしてその福音を述べ伝える時、私たちはそのイエス・キリストと共に歩むことができるのです。 주님이 우리에게 주시는 복음은 그 자체가 사랑입니다. 主が私たちに与えてくださる福音は愛そのものです。 그 복음은 한마디로 사랑 전체입니다. 福音とはいわばその愛その全体が愛です。 근데 그 복음을 우리의 마음에 받아들일 때 내 마음이 예수님의 사랑과 만나는 것이에요. 福音を受け入れる時、私たちがそのイエス・キリストの愛に出会うことになるのです。 이것이 우리가 마음을 다하고 뜻을 다하고 목숨을 다해 하나님을 사랑하는 것이 これ 되겠죠. が私たちが思いを尽くして心を尽くしてイエス・キリストを愛するそのことになるのです。 그리고 내 이웃을 그렇게 또 사랑하라는 게 온 성경의 율법입니다. そしてあなたの隣人を愛しなさいということが聖書の全体を通しての律法です。 하나님을 사랑한다면 하나님이 사랑하는 영혼을 사랑하게 되겠죠. 神様を愛するようになると、神様が愛する魂を愛するようになるのではないでしょうか。 근데 놀라운 것은요, 예수님을 내 마음에 영접하면 이 세상을 볼 때에 예수님처럼 보게 됩니다. ところが驚くべきことにイエス・キリストを愛するようになると、この世の中の人たちを見るとき、イエス・キリストが見られるように見るのです。 예수님의 사랑이 우리 마음에 역사하면 예수님이 사람을 보는 것처럼 그런 애정으로 사람을 보게 돼 있어요. イエス・キリストを愛するようになると、イエス・キリストが人々に対して持っている愛情を持っておられるように私たちもそのようになるのです。 그렇기 때문에 죄로 인해 죽어가는 그 영혼들을 바라볼 때 우리가 가만히 입 닫고 있을 수가 없어요. ですから罪によって滅びていくその魂を私たちはじっと見ていられるわけではありません。 그래서 우리는 그들을 구원하기 위하여 그들에게 뭔가를 주기 위해서 다가가지 않습니까? ですから私たちは彼らに何か与えるために近づいていくのではないでしょうか。 예수님은 영혼들 속에 생명의 복음을 넣어주기 위해서 설교하는 것보다 봉사하는 일을 더 많이 하셨다고 그랬어요. イエス・キリストを人々のために説教することよりも奉仕なさることをもっとたくさんしたと書かれています。 왜냐하면 사람들은 먼저 자신의 필요가 공급될 때 그 동정심을 느낄 때 마음을 열기 때문에 그렇습니다. なぜならばその人々はその必要が満たされるとき、同情するとき心が開かれるからです。 그래서 아무리 좋은 복음도 그들의 마음이 닫혀 있으면 들어가지 않거든요. ですからどれほどいい福音であってもものであってもその心が閉ざされていればその中に入ることができません。 그래서 친절하게 다가가서 그들의 필요를 공급해주고 아픈 마음을 만져줄 때에 마음이 열리겠죠. でその必要を求めている心を痛んでいる心を同情するときその心が開かれます。 예수님은 수많은 환자들을 만날 때에 깊은 동정심을 가지고 다가가셨다 그랬어요. イエス・キリストが多くの人々に出会うとき深い同情を持って近づかれたと書かれています。 죄가 들어와서 인간들을 망가뜨리고 있는 그들을 볼 때에 너무 불쌍하고 동정심을 가지고 고쳐주려고 다가가셨어요. 罪によって苦しんでいるものを見られてあまりにも心を痛んで同情を持って彼らに近づいていかれた。 만약에 우리가 예수님의 마음을 우리의 마음에 받았다면 우리도 그런 마음이 일어날 것입니다. もし私たちが神様のイエス・キリストのそのような心を受け持ったとすれば私たちも同じような同情心を持つはずです。 바로 우리가 영혼을 만날 수 있는 그 힘이 주님께로부터 온 그 사랑의 힘이어야 할 것입니다. 私たちが魂に会うことのできる力は主から持たされたそういう心です。 저는 예수님을 만난 이후에 그 예수님을 점점 이제 알아가고 자라나는 과정에 있어요.
私はイエス・キリストに出会ってからそのイエス・キリストをだんだんと知るそういう成長する過程にあります。 그런데도 아직 내 속에 뭔가 죄가 끊임없이 대기하고 있습니다. ところで私の心の中にはもう絶えずその罪が待機しています。待っています。 어떤 기회만 주어지면 탁 튀어나오기 위해서 대기하고 있는 게 우리 속에 거하는 죄입니다. で何かときっかけがあったら飛び出そうとするのが私たちの中にとどまっている罪です。 그런데 이 죄는 우리 속에 죄를 품을 때에 적극적으로 거기 발판을 놓고 활동한다는 것입니다. ところでこの罪というものは私たちが何か罪を思ってその足場を作ってあげるときこの罪が活発に活動するということです。 그래서 우리는 생각 속에 이 죄를 품고 있으면 그 죄가 기회만 되면 튀어나오는 で 것입니다. すから私たちが思いの中にそういう罪を抱いていればその罪がいつでもこう飛び出すのです。 그런데 예수님 속에는 죄가 하나도 없었습니다. ところがイエス・キリストのうちには罪は一つもありませんでした。 그분의 생각 속에도 죄가 없었습니다. その方の思いの中にも罪がありませんでした。 그래서 사단이 발판을 놓을 아무런 것이 없었다고 하는 것입니다. ですからサタンがその足場をこう踏むところが一つもなかった。 그런데 우리 인간 안에는 항상 죄가 도모하고 기다리고 있기 때문에 사단이 기회만 되면 발판 놓고 일하는 것입니다. ところが人間は罪を考えたり計画したりするのでサタンは機会さえあれば活動するようになります。 그런데 그 예수님과 만나서 교제하고 일하는 동안에는 죄를 생각하지 않지요. ところがイエス・キリストを受け入れてイエス・キリストと共に働く間は罪が活動するチャンスがありません。 정말 영혼을 구원하고 싶어서 다가갈 때는 어떻게 해서든 이 사람을 살려주고 싶은 마음만 있어요. 魂に近づいていっている時は何とかしてこの魂を生かせたいという思いになります。 지금 제가 여러분 앞에 복음을 전하고 있잖아요. 今私は皆様方の前で福音を伝えています。 건강기별을 전했든지 영생의 복음을 전했든지 제가 여러분 앞에 복음을 가지고 서잖아요. 健康メッセージであっても永遠の命を与えるその御言葉であっても私は皆様方に今福音を伝えています。 그런데 이 복음은 내 안에 있는 걸 주는 게 아니라 예수님이 주신 걸 주는 거예요. ところでこの福音というものは私の中にあるものを与えるのではなく主のうちに主の中にあるものを与えることです。 그런데 이것이 사랑입니까? ところでこれは愛でしょうか。 예수님이 주시는 건 다 사랑입니까? イエス・キリストが与えてくださることは全て愛でしょうか。 예수님께서는 우리에게 매를 하나 때려도 그게 사랑입니까? 매를 하나 때려도 그게 イエス・キリストが私に鞭を一回こう叩いたとしてもそれは愛でしょうか。 예수님이 바리새인들에게 이 독사의 자식들을 할 때도 그 말씀이 사랑이었습니까? イエス・キリストがパリサイ人たちにこのマムシラの子らよと言われた時もそれは愛でしょうか。 예, 예수님이 바리새인들에게 독사의 자식들 할 때 절대로 분노한 정신으로 정죄하는 마음으로 말씀하지 않았어요. イエス・キリストがパリサイ人にマムシラの子らよという時本当に罪に定める憎みから出たそういうものではありませんでした。 그들이 예수님을 개인의 구주로 영접하지 아니하면 여전히 그들은 사단의 자식이 맞는 것입니다. 彼らがイエス・キリストを続けて受け入れなければ彼らは依然としてサタンの子なのです。 아담의 후손으로 태어난 본성적인 인간은 다 사단의 자식입니다. アダムを通して生まれた子孫はみんな本性的にサタンの子孫です。 그들이 예수님을 거절할 때에 그들은 사단의 자식으로 일한다는 것을 예수님이 말씀하신 것이죠. 彼らがイエス・キリストを拒む時彼らはサタンの精神を持って働いているということをイエス・キリストが言われたのです。 예, 그들의 상태를 적나라하게 지적해 주는 거죠. 彼らの状態をはっきりとこう指摘する。
のです。 예수님은 그들에게 아부하기 위해서 아닌 것을 친절하게 말해주지 않았습니다. イエス・キリストもうその人たちにごますりをしようと思ってそうでないのをこう親切に話すそういう方ではありませんでした。 그들이 그 말씀을 받아들이고 만약에 자신의 상태를 알고 예수님을 영접한다면 구원을 받을 것이었습니다. 彼らが自分たちの状態を悟りイエス・キリストの御言葉を受け入れるならば彼らは救われるのです。 그래서 그들에게 듣기 싫었던 말도 예수님은 사랑이었단 말이에요. ですから彼らはそのイエス・キリストの言葉を聞きたくなかったでしょうがそれも愛だったのです。 근데 우리가 주님이 주신 그 말씀 그 복음을 전하면 우리의 마음이 100% 사랑으로 역사합니다. ところが私たちが主から与えられたその御言葉を伝えるとそれは愛によって働きます。 참 놀랍지요? 驚くべきことです。 우리 스스로 만들어낼 수 없는 마음이 온단 말이에요. 私たち自ら作り出すことのできない心がもたらされるのです。 그리고 이 말씀을 전할 때 끊임없이 또 하나님의 영이 그 말씀을 기억나게 해서 계속 말씀을 나눠주게 하시는 거죠. でこの御言葉を伝える時神様の霊が続けてその御言葉を思い出させてくださって伝えることができるようにしてくださるのです。 자, 제가 여러분들에게 이 복음을 전할 때에는 여러분을 향한 100%의 사랑이 있어요. 私が皆さん方にこの福音を伝える時は皆さんへのその 100% の愛を持っています。 여기는 이기심이 하나도 없습니다. ここには利己心というものは一つもありません。 정말 이 복음을 여러분이 받아 먹고 변화되고 살아나기를 간절히 바라지요. 本当にその福音を受け入れて皆さんが変えられ生きることを願っています。 예수님이 자기의 생명을 주셔서 우리를 구원하기 위해서 오셨던 것처럼 イエス・キリストがご自身の命を投げ出して私たちを救うために来られたように 우리가 이 복음을 가지고 일을 하면 그게 내 생명도 포기하고 하는 것입니다. 福音を受け入れたら私自身の命までも諦めて働くのです。 내 계획도 포기하고 私の計画も放 내 棄し 삶도 포기하고 私の人生も放棄し 내 주변의 모든 걸 다 뒤로 하고 私の周りの全てのことを後ろに回し 오직 그 영혼들을 살리고 싶은 하나의 마음으로 달려가는 것이죠. 魂を生かせたいというそういう思い一つで走っていくのです。 그래서 저는 저의 삶을 통하여 이 복음 사업을 하게 됐습니다. でそれで私はこの私の生活人生を通してこの福音の働きに携わるようになりました。 저는 제가 남아있는 인생이 얼마나 있는지 모르지만 남아있는 그 삶도 저는 그 영혼을 위하여 주님의 심부름을 할 것입니다. 私はいくら私の人生が残っているか分かりませんが残っている間主の使い物としてその働きに携わりたいと思います。 제가 34년 전에 그 예수님 만나는 경험을 하고 그분을 전하기 위하여 30년 이상 살아왔을 때 私は34年前に34年前にイエス・キリストに出会ってこの神様の働きをしてきました。 내 모든 것을 다 주님께 드리고 주님 말씀을 받고 나누고 살 때에 내가 얻은 것이 뭐가 있는지 아세요? 私が持っている全てを分かち合って神様からいただいた福音を伝えてまた伝える時私は何を得たのかご存知ですか？ 주님께서 네가 가진 걸 다 가난한 자에게 나눠주고 나를 따르라고 하실 때 주님은 우리에게 뭘 주시기를 원하셨을까요? あなたが持っている全てのものをこの捧げて私に従ってきなさいと言われた時神様は何を与えようとしておられたのでしょうか？ 주님께서 제자들에게 두부로도 갖지 말고 돈주머니도 갖지 말고 그냥 가서 복음으로 네가 먹고 사는 거니까 나가라고 했을 때 그들이 무엇을 얻었을까요? イエス・キリストがその弟子たちを使わされる時あなたがお金とかそういうものを持っていくなと言った時彼らは何を得たのでしょうか？ 그들이 마지막에 순교장에까지 끌려가서 자기의 목숨까지 바치게 될 때 그는 무엇을 얻었습니까? 彼らが殉教の場に惹かれていって彼らが死にながらも彼らはそこで何を得たのでしょうか？ 저는 그게 뭔지 알겠어요. 私はそれが何か知っていると思います。 우리가 세상 것을 가지고
이걸 있으면 우리 영혼이 사망할 것입니다. この世の中のものを持ってしがみついて持っていれば私たちは滅びるはずです。 그런데 썩어질 것을 놓고 영원한 것을 잡으라는 것입니다. そういう朽ちてしまうものを離して手放して永遠なものを取りなさいということです。 주님이 주시는 걸 받아서 살고 나누라는 것입니다. 主が与えてくださるものを受け取ってそれを分かち合いなさいということです。 바로 그게 복음 전도자의 삶입니다. それが福音宣伝者の人生です。 주님이 주신 말씀 전하고 주님 주신 은혜를 나누고 그 복음을 전했을 때 전하는 그것이 전부 나를 살린단 말이에요. 主が与えてくださったものを分かち合い恵みを分かち合い福音を分かち合う時それが私を生かすということです。 저는 이 일을 해 나올 때 많은 고통이 있었습니다. 私はこの働きに携わった時たくさんの苦しみがありました。 이것은 가정에서부터 부부로부터 정말 힘든 과정이었습니다. これは家庭の中からまた夫婦関係の間で本当に大変なものでした。 저는 가까운 부부 가정에서부터 교회로 밖으로 저는 많은 비바람을 만났습니다. 私は家庭の中でそして教会の中でたくさんの嵐に出会ってきました。 주님을 따라가는 길은 평지가 아닙니다. 主に従っていく道は平地ではありません。 그래서 우리에게 시련과 고통이 올 것을 그분은 이미 아셨습니다. ですから私たちに試練と苦しみがあるということを前もってご存知でした。 왜? 그분이 우리가 갈 길을 먼저 가셔서 다 경험하셨어요. その方が私たちより先に行かれてその全てを経験なさいました。 많은 사람들이 주님을 이해하지 못했습니다. 多くの人々は主を理解することができませんでした。 그분이 전하는 복음을 다 받지 않았습니다. 彼が伝えるイエス・キリストが伝える福音を全部受け入れませんでした。 가장 가까이 있는 가족으로부터 형제로부터 이해받지 못했습니다. 最も近くにいる兄弟からその家族から理解されませんでした。 예수님의 어머니나 형제들은 왜 너는 저 랍비들에게 좀 인정받는 일을 하지 못하니? イエス・キリストの兄弟たちとお母さんはどうしてあなたはあのラビたちに認められようとしないのか。 랍비들이 인정하고 그들이 환영하는 그런 일을 좀 하면 좋지 않아? ラビたちが認めて彼らが歓迎するそういう働きをしたらいいんじゃないか。 왜 너는 그들에게 맨날 꾸지람 듣고 욕먹고 반대받는 그런 일만 하고 있냐? どうしてあなたはいつもその非難されたその人たちから非難されたりもうそういうことをするのか。 그렇게까지 할 필요가 없잖아. そこまでする必要はないでしょう。 예수님의 어머니와 형제들은 그 예수님으로 인하여 참 부끄러운 일을 많이 당한다고 생각했어요. でイエス・キリストのその兄弟とお母さんはもうイエス・キリストのゆえにたくさん恥ずかしめられていると思っていました。 왜? 예수님이 하시는 일에는 늘 바리새인이나 제사장들이 뒤에 서서 수근수근하고 예수님을 죽일 계획을 하고 있었기 때문에. なぜならばイエス・キリストがするすべての働きにはその祭司たちとかパリサイ人たちが非難したりまた何とか殺そうとこうチャンスを狙っていたからです。 만약에 예수님이 그런 인간적인 가족관계에 점에 끌렸다면 그분은 이 진리를 우리에게 줄 수 없었을 것입니다. もしイエス・キリストがその家族関係によって縛られていたらそのような働き真理を伝えることはできなかったはずです。 예수님의 봉사는 사람들이 좋아하는 걸 주는 게 아니라 그들에게 필요한 것을 주고 계셨습니다. イエス・キリストはその人々が好むものを与えるのではなく彼らの必要を満たすことでした。 그래서 예수님께로부터 그들의 필요를 공급받고 살아났습니다. そしてイエス・キリストのによってその必要が満たされ生き返りました。 그런데 그 필요를 느끼지 못하는 사람들에게는 예수님이 그 지정스러운 인물이 되어 있는 거예요. ところがその必要を感じない人にはイエス・キリストは面倒くさい方なのです。 그런 일들이 예수님의 사업에 큰 방해물이 되었습니다. そのような事柄がイエス・キリストの働きに大きな妨害となりました。 만약에
제사장과 바리새인들이 예수님의 사업에 방해를 안 했더라면 훨씬 더 효과적으로 복음 전파가 되었을 것이라는 거죠. もし祭司たちとパリサイ人たちが反対を妨害をしなければイエス・キリストの働きはもっと広がったはずです。 그리고 바로 복음 전도자들이 가는 길도 그렇다는 것입니다. すなわち福音宣伝者が行くものその道も同じであるということです。 저에게도 여전히 그런 일들이 많이 부딪혔어요. 私にも依然としてそういうことがたくさんありました。 제가 나가면 복음을 기다리고 있는 사람들은 좋아하지만 복음에 관심 없는 사람들은 싫어하는 거예요. 私が近づいていきますと必要を感じている方々は歓迎しますがそうでない人たちは反対します。 저는 가장 가까운 가족 관계에서부터 이런 문제가 많이 일어났습니다. 私は最も近い家族関係の中においてこういうことがたくさん起こりました。 그래서 저는 이 일을 하다가 중간에 여러 차례 포기하자. そして私はこの働きを始めてから何度もやめようと思いました。 내가 갈 수 있는 길이 아니다. これが私が行くことのできる道ではない。 나도 평범한 아내와 엄마와 교회 집사처럼 살아도 될 텐데 왜 이러지? 私も平凡な家庭の一員として妻としてお母さんとして教会の父として生きたらいいのにどうしてこうなのか。 그래서 저는 중간에 이 일을 많이 포기하려고 했습니다. そして私はこの途中何度も諦めようとしました。 그냥 저녁에 잠자리 들면 내일 아침에 눈을 안 뜨면 좋았을 뻔한 날들이 너무 많았습니다. 夜床に着く時明日目を覚ますことができなければいいな。 그리고 내 자체가 저는 부모로부터 아주 온화하고 부드러운 품성을 받고 나오지 못했어요. で私は本来その両親から本当に優しいいい性格を生まれ持った人ではありませんでした。 저는 성질이 급하고 인성이 없고 냉정한 사람이었습니다. 私は短気でもう冷たくてその人情深くないそういう性格を持っていました。 그래서 제 주변에 있는 사람 저를 보고 냉정하다, 무뚝뚝하다, 까칠하다 그런 말 많이 해요. もうそれで私の周りにいる人たちは私にですね無情だ冷たいとかそういうことをたくさん話しました。 제 옆에 있으면 상처 많이 받습니다. 사람들. 私のそばにいるとですね人々が傷つけられました。 저는 직설적으로 말을 많이 하기 때문에 상처를 참 많이 줘요. 私はもう直言もうそのまま話すのでたくさんの人にその傷を与えました。 그래서 사람들이 쑥덕쑥덕합니다. それで人々はですねなんかこういろいろと噂事を私に対してします。 저 복음 전하는 사람이 뭐 저 꼴이야 그러지. で福音を伝える人はどうしてあんなのか。 근데 그들이 말하기 전에 제가 저를 너무 잘 알아요. で彼らが話す前に私が私自身をあまりにもよく知っています。 그래서 제가 예수님에게 막 투정을 합니다. それで私はイエス・キリストに不平を言います。 예수님이 주신 이 복음은 너무나 아름답고 거룩한 복음입니다. イエス・キリストがあなたが与えてくださったことはあまりにも清くその素晴らしいものです。福音です。 그런데 이 소중한 보석 같은 복음을 담아서 전달하는 이 그릇이 복음하고 어울리지 않습니다. ところがその大切な福音を受け持ってその伝えなければならないこの器はダメなものです。 이 복음을 받아서 전달하기에 잘 어울리는 조화가 되는 그런 사람에게 이 복음을 주세요. この福音と最も調和することのできる似合うそういう人にこの福音をちょっと譲させてください。 저는 오히려 복음의 감화력을 소멸시키고 있습니다. 私はあなたのその福音の力を弱めているものです。 아버지, 그냥 다른 사람에게로 옮겨주세요. お父さん、私でなくて他の人に移してください。 저는 복음을 전할 사람으로 맞지 않습니다. 私は福音を伝えるのにはふさわしくない人です。 제가 이런 기도를 참 많이 했어요. 私はこのようなお祈りをたくさん捧げました。 그런데 어떻게 지금까지 이 일을 하고 있네요. ところが今までもこの働きをしているのです。 이건 내 뜻이 아니고 하나님이 그냥
주신 것 때문에 주고 있는 것입니다. これは私の思いではなくて神様が与えられているものであると思います。 근데 제가 이렇게 좌절하고 힘이 빠져서 도무지 일어날 수 없을 때 그때마다 하나님께서 나에게 사람을 보내십니다. ところが私が挫折してもう諦めようとするたびに神様は私に愛を送ってくださいます。 저를 좌절과 실망과 낙담 가운데서 저를 끌어올릴 일꾼을 하나님이 보내셔요. 私が挫折そして失望そういうものから起き上がれるように神様が働き人を送られるのです。 저에게 힘을 주는 사람이 누군지 아세요? 私を勇気づける人が誰かご存知ですか？ 복음을 받아들인 사람이 저에게 와서 반응해 주는 것입니다. 福音を受け入れた者たちが私に来て反応してくれることです。 제가 정말 힘이 빠져 있으면 어떤 환자가 상담을 요청합니다. 私が本当に力が抜けている時ある患者さんが来て面談を要請します。 그럼 제가 막 눈물을 닦고 그냥 환자 상담을 하러 가요. 私は涙をこうその拭いてそれから面談に行きます。 그럼 그 환자가 제 손을 잡고 눈물을 흘리면서 막 간증을 합니다. でそうしたらその患者さんが私の手を取って涙を流しながら証しをするのです。 원장님 내 몸에 암이 복입니다. 先生私のそのがんは私の祝福です。 내가 여기 안 왔더라면 큰일 날 뻔했습니다. 私がここに来なければ私は大変になったはずです。 난 원장님이 전해주는 그 예수님을 내가 여기서 만났습니다. 先生が私に伝えてくださるそのイエス・キリストを私はこの場で出会いました。 내가 이제는 이전처럼 그렇게 살지 않을 것입니다. 私は以前もうこれからは以前のようには生きません。 내가 왜 이런 병이 걸렸는지 이게 다 이제 뭔지 제가 다 알았습니다. 私がどうしてこのような病気にかかったのか私は全てを知ることができました。 제게 눈을 열어줘서 감사합니다. 私の目を開いてくださってありがとうございます。 제 귀를 열게 해줘서 감사합니다. 私を耳を開いてくださってありがとうござい 이제 ます。 뭔가 하나님의 음성이 들립니다. 今や神の御声が私に聞こえてきます。 이제는 세상을 분별할 수 있는 눈이 열립니다. 今はその世の中を分別することのできる目が開かれます。 아 정말 이런 곳을 마련해주고 복음을 전해주고 고맙습니다. このような場所を提供してくださり福音を伝えてくださってありがとうございます。 그러면 제가 어떻게 될까요? そうしたら私はどうなりますか？ 힘이 발딱 올라오죠. もう力が出ます。 아 이런 사람 한 사람만 구해도 내가 이 일을 해야 되겠구나. 私はこのような方一人に出会ったとしてもこの働きをしなければならない。 예수님이 사마리아를 지나시다가 우물가에서 여인을 만납니다. イエス・キリストがサマリアの地方に来て歩いていてその井戸のそばである女性に出会います。 점심때가 다 되었을 때에 우물가에 도착했습니다. お昼近くその井戸のところに着きました。 예수님이 시장하셔서 제자들이 먹을 것을 구하러 갔습니다. イエス・キリストがお腹が空いていたので弟子たちはその食物を用意するために行きました。 그 사이에 사마리아 여인이 물동이를 들고 물 기르러 왔습니다. その間サマリアの女性がその水を汲みにその井戸のところに来ました。 이 여인의 과거의 삶은 사람들 앞에 부끄러운 삶뿐이었습니다. この女性の人生今までの人生は人々に恥ずかしいそういう人生でした。 이 여인은 자기의 인생에 시달리고 지쳐서 우울증이 걸려서 사람을 보기 싫은 병에 걸려 있었습니다. この人はそのもう人々に会いたくないそういう鬱にかかっていました。 그래서 사람들이 많이 물 기르러 오는 시간을 피해서 따가운 정오 시간에 혼자 물 기르러 우물가에 왔던 여인입니다. ですから人々が来ない真昼の暑いその時間に一人で水を汲みに来たのであります。 그런데 거기서 예수님을 만납니다. ところがそのところでイエス・キリストに出会います。 그리고 여인이 물동이를 집어던지고 이제는 사람을 피해다 던졌던 이 여인이 사람을 찾아가는 사람이 되었습니다. そうしたらその水を汲みに来たここ亀を置いて走って町にいて人を避けていたこの女性が人々に向かって走っていくのです。 죄책감에 깊이 빠져들면 우울증이 옵니다. 在籍期間に落ちたら鬱が来ます。 힘이 다 빠지죠.
力が抜けます。 사람들 만나기 싫고 人に会うのも好きじゃない。 부끄럽고 창피하고 恥ずかしい。 그래서 깊은 우울증에 좌절하고 있죠. そして深い鬱に陥って挫折しています。 그래서 우울증에 걸리면 사람 만나는 거 싫어합니다. ですから鬱にかかると人に会うのが好きでなくなります。 바로 이 여인은 우울증 환자였어요. この女性は鬱の患者でした。 우울증 환자가 예수님 만나면 치료됩니다. 鬱の患者がイエス・キリストに出会ったら癒されます。 저희 수양원에 온 환자, 우울증 환자들 2, 3년마다 매탁매탁 깨나는 사람 많아요. 2、3年 2, 3, 1만 지나면. その私たちのそのベテル収容院に来た方々、鬱を持っている方々が2、3日こう過ぎたらもう冷めて、そこからですね、本当にこういう現象が。 그들이 예수님 만나면 살아나요. 彼らがイエス・キリストに出会ったら生き返ります。 저는 그 사마리아 여인이 치료된 이유를 압니다. 私はそのサマリアの女性が癒された理由を知っています。 바로 그가 기다리던 메시아를 만났거든요. 彼女が待っていたメシアに出会ったからです。 그래서 그는 정말 죽고 싶었던 심령에 새 생명이 들어왔습니다. 本当にもう生きたくないその心の中に新しい命が入ってきました。 이제 피해 다니던 사람을 찾아갑니다. 避けていたその人々を探して行きます。 여기 와봐라. 来てみなさい。 우리가 기다리던 메시아가 여기 私 있어. が待っていたメシアがここにいます。 동네 사람들이 소문내서 사람들이 모여들었어. 町の人が噂してみんな集まってきました。 그 마을에 이 여인은 전도자가 되었습니다. この女性はその町の伝道者となりました。 예수님이 그 동네에 머무르면서 복음을 전파했습니다. イエス・キリストにその町にとどまりながら福音を伝えました。 여인이 동네로 간 이후에 제자들이 먹을 것을 가지고 예수님께 왔어요. 女性がその町にいた時、弟子たちが食べ物を用意してイエス様のところに来ました。 그런데 예수님은 음식을 기다리지 않았습니다. ところがイエス・キリストは食べ物を食べようとなさいません。 이미 지친 예수님에게는 새로운 힘이 솟아났습니다. もうくたびれたイエス・キリストは新しい力によって満ちていました。 제자들이 궁금했어요. 弟子たちは何かどうしたことか。 그동안에 누가 우리 선생님에게 먹을 걸 갖다 드렸나? 제가 その間ある人がイエス様に食べ物を持ってきてくれたんだろうか。 예, 예수님의 양식이 왔지요. はい、イエス・キリストの糧がもたらされました。 내가 먹을 양식은 따로 있다. 私の食物は別にある。 여러분, 皆さん、 그리스도인들에게도 이런 양식이 있습니다. クリスチャンにもこのような食物があります。 예수님을 사랑하는 사람들이 먹는 양식이 따로 있지요. イエス・キリストを愛する者たちが食べる食べ物が別にあります。 우리가 육신을 위해서 밥을 먹어야 되는데 私たちはこの体のために食物を取らなければなりません。 예수님은 밥만 먹고 사신 분이 아닙니다. ところがイエス・キリストはご飯だけ食べて生きた方ではありませんでした。 그분은 말씀하시기를 사람이 떡으로만 사는 게 아니라 その方は言われました。人はパンだけによって生きるものではない。 하나님의 입에서 나오는 모든 말씀으로 산다. 神の口から出るすべての御言葉によって生きる。 예수님은 아버지가 주신 말씀을 이 마리아에게 전했습니다. イエス・キリストはお父さんがくださった御言葉をこの女性に与えました。 그 말씀을 먹고 말씀을 전했을 때 여인이 살아났습니다. その御言葉を食べた時、この女性は生き返りました。 그게 예수님의 양식이었어요. それがイエス・キリストの食物でした。 복음을 전하는 전도자들은 복음을 받은 영혼이 살아날 때 그게 힘이고 에너지입니다. イエス福音を伝える者にとっては、その福音を受け入れて生き返るのを見た時、それは福音宣伝者に食物となるのです。 저는 제 집안에 예수 믿는 사람 하나도 없습니다. 私は私の親戚、家庭親戚にそのイエス・キリストを信じる者は一人もいません。 특히 우리 재림 교단의 어느 목사님이나 어느 기관장이나 조금 백을 잡을 수 있는 지도자가 아무도 없는 사람. 私のその家庭親戚の中にはある牧師だとか、あるちょっとポジションにいるとか、そういう背景のある人は誰もいません。 길을 가다 쓰러지면
저 목사님 어머니네 빨리 병원으로 모시고 가자 이런 아들도 저는 없습니다. もう道を歩いていて倒れたらこの牧師のお母さんだ助けようというそういう息子も私にはいません。 저는 우리 교단 안에도 저를 알아줄 수 있는 그런 위치에 있는 사람이 하나도 없어요. 私は私の教団の中にも私を認めてくれるそういう牧師とかそういう方は誰もいません。 그래서 사람들은 저에게 관심 없습니다. ですから人々は私に関心がありません。 제가 가다가 쓰러지면 푹 밟고 지나갈 수 있는 그런 사람입니다. 多分私がこう道を歩いて倒れていたらちょっと踏んでから行くようなそういう存在です。 별로 관심을 가지고 지켜볼 만한 사람이 아니에요. 関心を持って私をこう見るようなそういう存在ではありません。 그랬기 때문에 저는 더 힘들었습니다. ですから私はもっと大変でした。 근데 제가 밟고 지나가도 또 일어나고 밟고 지나가도 또 일어나는 거예요. しかし私は踏まれてもまた起き上がってまた踏まれても起き上がってまた踏まれても起き上がりました。 그때마다 누가 일으켜 주는지 아세요? その度に誰が起こしてくれるのかご存知ですか？ 하나님께서 사람을 보내십니다. 人々が神様が人々を送ります。 나는 당신이 전해주는 그 복음 때문에 살았다. 私はあなたが伝えてくれたその福音のゆえに生きた。 그 복음이 맞다. その福音は本物だ。 지금은 유튜브로 강의가 많이 나가고 今 있잖아요. YouTube で講義が出ています。 제가 전화 받을 때마다 힘이 납니다. 私は電話を受けるたびに力が出ます。 우리도 당신과 같은 그런 복음을 원했습니다. 私もあなたが持っているその福音を求めていました。 우리도 그런 예수님을 만나야 합니다. 私たちもそのようなイエス・キリストに出会わなければなりません。 당신들이 가진 그 복음을 전하는 그 교회가 진리입니다. あなたの伝えているその福音がその教会が本物です。 그래서 우리 부부가 1년 동안 이 강의를 듣다가 드디어 재림교회 가서 부부가 침례를 받았습니다. そして私たち夫婦が1年間その YouTube で講義を受けてそして夫婦が教会にいてバプテスマを受けました。 그리고 또 어느 날 몇 안식일 날 우리가 침례 받을 것입니다. とある時はあるその安息日に私たちはバプテスマを受けます。 제가 이 복음을 듣고 어느 교회 지금 침례 받고 잘 다니고 있습니다. 私はこの福音を入れられてどこの教会にちゃんと行っています。 우리 딸이 암이 걸려서 길이 없었는데 이대로 해서 지금 몸이 좋아지고 있습니다. 私の娘が癌にかかって大変でしたがこのメッセージを受けてもう良くなっていっています。 이런 말들을 제가 많이 들어요. この言葉このような言葉をたくさん聞きます。 그래서 또 찾아오는 사람들이 많습니다. そしてまた訪れてくださっている方々がたくさんおられます。 저에게 보상은 뭡니까? 私に対する保証ですね。賞は何でしょうか。 제가 이런 무시당하고 오해받는 이런 비바람 속에서 가족과의 갈등 속에서 걸어나온 그 보람이 뭡니까? 私が家族の中においてこのまた非難されたり踏まれたりそういういろんなことの中で嵐の中であって保証されるもの賞を受けるそういうものは何でしょうか。 바로 그 영혼을 얻는 것입니다. そのような魂を勝ち取ることです。 그 가치 때문에 제 이런 가치가 있습니다. その価値のゆえに私の働きが価値があるのです。 할만하잖아요. やれますよね。 할만하죠. もうやるに値する働きですね。 자, 제가 지금 육의 눈이 어두워지고 있어요. 私は肉の目は暗みかけています。 저는 태어날 때부터 부모로부터 점점 실명되는 눈을 가지고 태어났어요. 私はもう遺伝的にだんだん視力を失うこの遺伝を持って生まれました。 혹시 아실지 모르지만 망막색소 변성이라는 병입니다. 網膜色素変性という病気です。 한 50 이상 넘어가면 다 실명되는 그런 눈을 가지고 もう 태어났어요. 50過ぎたらもう失明するそういう目を持って生まれました。 그래서 저는 제 눈이 점점 어두워가고 있는 걸 느꼈습니다. で私はだんだん目が霞んで暗んでいくのを感じました。 그래서 저는 이 눈이 글을 읽을 수 있을 때 이 말씀을
봐야 된다고 저는 열심히 쓰고 읽고 공부했습니다. ですから私はこの視力を失う前に一生懸命読んで書かなければならないと思って一生懸命してきました。 여기 따라온 제 딸이 누구 보고 이런 말을 했대요. 私の娘がですね、ここに一緒に来た娘が私を見て他の人にこう言ったそうです。 제가 우리 딸에게 이제 노트가 이게 칸이 좁으니까 이제 큰 노트를 만들어 달라 그랬어요. 私は普通のノートはですね、この行間がこう狭いのでもっと広く作ってほしいと言いました。 그리고 볼펜도 굵은 볼펜을 사달라고. ボールペンもですね、太いボールペンを買ってきてほしい。 그리고 제 눈이 볼 수 있는 데까지 읽고 쓰고 계속 공부했어요. ですから私がもう視力が残っている間読んで書いたりしました。 우리 아이들이 제 모습을 가장 많이 본 게 제가 공부하고 있는 그거예요. 私の子供たちが私がしている何かをしている姿をたくさん見たのは多分勉強している姿だったと思います。 그러니까 우리 딸이 그런 말을 했대요. それで私の娘がそう話したそうです。 엄마가 눈이 어두워가면서 그렇게도 열심히 공부를 하시더니 お母さんが目がだんだんこう暗んでいきながらそんなにたくさん勉強していったのに 이제는 나이가 70이 넘고 남은 인생이 짧다는 걸 알고 저렇게 열심히 복음을 전하고 계신다고. 今はもう70になって残った人生がいくらも残ってないことをしてあんなに一生懸命福音を伝えてる。 제 딸이 저한테 그런 얘기 안 합니다. 私の娘は私にはそういうことを話します。 우리 딸은 그런 친절한 말을 저한테 잘 안 해줍니다. 私の娘は私にですね、そういう心のこもった親切な言葉をかけてくれません。 이 딸이 이 엄마 성격 닮아갖고 이 남에게 듣기 좋은 말을 잘 하는 성질이 아니에요. この娘はですね、私の性格と似ているのですね、人にですね、いいことをこうよく話したりそういう性格ではありません。 그런데 이 34년이 지내는 동안에 끊임없이 제 옆에서 제가 일하도록 도와주고 있는 딸입니다. ところがその34年間、その私がこの働きができるようにもう絶えずそのサポートしてくれる娘です。 집을 저 아이가 다 짓고 있습니다. その家をあの娘が建てています。 시장을 받아가 그 많은 환자들 밥을 다 해먹입니다. このその食材を買ってですね、患者さんの食事を作ります。 제가 일을 벌려 나가면 쟤는 뒤처리를 하고 다 일을 옆에서 해줘야 제가 복음을 전할 수 있어요. 私が仕事をこうしだしたら、その娘はですね、あと始末を全部してくれます。 그 딸이 집을 짓다가 지금 여기 와서도 이제 고생을 하고 있는 겁니다. で、その娘はですね、家を建てていましたが、ここに来てまた苦労しています。 근데 한 번도 엄마한테 그런 친절한 말 안 해줬어요. ところが一度もそういう親切な言葉を私に直接は話してくれませんでした。 그런데 얼마 전에 저 태국에 가서 집회를 할 때 누구 보고 그런 얘기를 했대요. で、この間タイでですね、その集会をするとき、私の娘がですね、他の人とそういう話をしたそうです。 그분이 듣고 저에게 그 말을 전달했어요. その方がですね、その話を聞いて私に話してくれました。 저 그 말을 들을 때 참 눈물이 나왔습니다. 私はその話を聞いたとき涙が出ました。 내 자식에게 이런 본을 보이게 돼서 감사합니다. 私の子供にこういう模範を見せることができてありがたい。 그래서 제가 살아온 과거가 정말 죄투성이라서 私の生きてきた過去が罪だらけだったので 내가 참 인생을 잘못 살은 것 같아. 너희들에게 너무 잘못한 것 같아. 私は本当に人生をよく生きたとは思わない。あなた方にすまない。 나는 자식이 뭘 먹는지 뭘 입는지 챙길 겨를도 없이 저는 영혼들만 보고 걸어왔거든요. 私は子供たちが何を食べるのか何を必要としているのかあまり見ずですね、魂に向かって走ってきました。 그래서 정말 아이들에게 미안한 것입니다. それで子供たちにすまないという思いです。 남편에게도 미안하고 夫にもすまない。 저는 요즘은 매일 미안합니다. 미안하다. 내가 잘못했다. 사과하고 삽니다. 最近私はですね、全部ごめんね、すみませんでしたとこう謝りながら生きています。 그런데 우리 아이들이
엄마 잘못 살았다 안 합니다. でところが私の娘たちがですね、お母さんもう誤った人生を生きたと言いません。 엄마로부터 자식이 받을 대우와 사랑과 관심을 못 받고 살았는데도 もうお母さんに受けるべきその優しさとそういういろんなそういうものを受けることができなかったにもかかわらず 우리 둘째 딸이 그래요. 엄마는 참 인생을 잘 살았어요. 2番目の娘が言いました。お 나도 母さんが本当にいいお母さんは本当にいい人生を生きたと思う。 나는 엄마가 눈도 어두운데 지금 살아가는 그 모습이 나에게는 힘이고 용기예요. お母さんが目も見えないのにあんなにしているのは私の人生の力となっています。 이런 말은 저에게 정말 힘입니다. 힘. このような言葉は私に本当に力になります。 그리고 제 자신을 가만히 바라볼 때 で私をこう振り返るとき 정말 이제 제 나이가 70이 넘었어요. 私は今70が過ぎました。 별로 할 일 없습니다. もうあんまりすることはありません。 어디 가서 뭐라 해도 당신은 가만히 있어. どこかに行って何かしようとしてもまあしないでくださいしないでください。 이제 쓸모없다. もう使い物にならないということです。 그리고 더군다나 저는 눈이 어두워졌어요. 한 3, 4년 전부터 안 보입니다. でもう目がくらんでしまいました。もう3、4年前から見えなくなりました。 그러니까 더 쓸모없겠죠? だからより一層使い物になりません。 뭐 일할 수가 있어야죠. もう読むことができないからです。 아무 쓸모없는 존재라. もう使い物にならない存在です。 그런데도 여러분 제가 조금 쓸 구석이 있어서 여러분이 불렀잖아요. ところが皆さんちょっと少しこう使い物になるようなかけらがあって皆さんも私を呼んでくださいました。 세상 곳곳에서 오라는 것입니다. もういろんなところがですね来てほしいっていうのです。 이것도 쓸모가 있어서 그래도 오라는 거죠. ちょっとこう使い物になるところがあるのでですね呼んでいただいています。 바빠요. 지금 더 바빠요. 今より忙しくなりました。 지금 더 생기가 있어요. 今より元気があります。 그래서 한 번은 제가 미국 갔다 왔더니 김대성 목사님한테서 전화가 왔어요. である日ですねアメリカから戻ったら以前の韓国の教団の総理が金先生から電話がありました。 왜 그리 전화 안 받냐 그러셔요. どうしてあんなに電話を取らないのか。 제가 미국 갔다 엊그제 왔습니다. でアメリカから昨日戻りましたと言ったら 아니 앞도 안 보이는 사람이 뭐가 그리 갈 데가 많냐 그래요. で前も見えない人がどうしてあんな行くところがたくさんありますか。 근데 목사님 눈은 어두워졌지만 입이 살아 있잖아요. で先生目はくらみましたが口は生きています。 제가 만약에 벙어리가 되고 눈이 밝았으면 나를 아무도 안 찾을 겁니다. 私がですね目は大丈夫で口が話すことができなかったら誰も私を呼ばないはずです。 근데 제가 벙어리 된 것보다 이 눈이 멀어서 훨씬 감사합니다. ですからしかし私が話せない人じゃなくて目が見えなくなったのであまりにも感謝です。 그런데 하나님께서는 이런저런 일이 아셨겠죠? 多分神様はこういうことをもう前もってご存知だったはずです。 그래서 하나님께서 제가 글을 읽지 못할 줄 아셨겠죠? そして神様は私がこれ以上本が読めなくなるということをご存知だったはずです。 그래서 하나님 저를 30년 이상을 현장에서 훈련을 시켰습니다. ですから神様は私を30年ぐらい現場で訓練してくださいました。 제가 전하는 복음은 책을 읽고 전달하는 복음이 아닙니다. 私が伝える福音は本を読んで伝える福音ではありません。 말씀을 읽고 씹어 먹어서 살아온 경험을 가지고 증거하는 御 것입니다. 言葉を食べてそれを咀嚼してたくさん噛んでそれからその経験を伝えているものです。 저는 제가 전하는 복음 때문에 제가 배우고 사는 것입니다. そして私はその私が伝える福音によって私が恵まれ力を得ているのです。 제가 전하는 복음 말씀이 제 귀에 들리고 제 사상을 이루어 줍니다. 私が伝えるその福音が私に勇気づけその私の思想を作っています。 그래서 복음을 전하면 내가 복음으로 변합니다. ですから福音を伝えたら
私は福音によって変えられます。 그리고 복음을 전하고 복음으로 살 때 그 복음을 올바르게 이해할 수 있습니다. また福音を受け入れてそれをよく伝えるとき、その福音をよく理解することができます。 그래서 저는 하나님의 말씀을 생활 속에서 경험으로 배웠기 때문에 경험한 것이라서 책을 안 봐도 전할 수 있습니다. で、その福音を私は経験を通して理解しているので、本を見なくてもその経験を通して福音を伝えることができます。 그러니까 제가 다 주님께 드리고 주님만 따라온 것이 저에게 유익입니까? 손해입니까? それで私が主に出会ってから全てを主に捧げてきた私の人生は私に益となりましたか、損となりましたか。 바로 이 복음 전도를 우리에게 맡겨주신 것은 우리 자신을 구원해 가시는 길입니다. 福音を私たちに与えられてこの働きをさせるのは私自身を救うための神様のご計画です。 그래서 우리가 복음을 전하는 것은 남도 살리고 나도 사는 일입니다. ですから私たちが福音を伝えることは人も生かして私も生かす方法なのです。 이기적으로 살면 남도 구하지 못하고 내 영혼도 죽습니다. 利己的に生きたら人も救うことができず私の魂も死んでしまいます。 여러분 지금까지 그런 삶을 살았다면 지금부터라도 다시 시작했어요. 皆さんもし今までそういう人生を生きたとすればそういうのをやめて今から新しく生きてください。 남을 살릴 때 내가 삽니다. 人を生かすとき私が生きます。 남을 화나게 하려면 내가 먼저 화가 나야 되듯이 人を怒らせようと思ったらまず私が怒らなければならないように 남에게 사랑으로 친절로 봉사하면 이 품성이 그렇게 변하는 것입니다. 私が愛を持って人々に奉仕したら私自身がそのように変えられます。 우리는 봉사를 통하여 하늘을 들어갈 품성을 준비하는 것입니다. 私たちは奉仕を通して天国に入る準備をするのです。 그 일에 우리 다 함께 헌신하지 않으시겠습니까? そのことのために私たち皆さん献身しようではありませんか。 오늘 아침에 여러분 주님 앞에 우리 자신을 온전히 드리는 헌신하는 시간이 되시기를 간절히 今朝私全てを神様にお任せして献身する朝となればと思います。 기도드리겠습니다. お祈りいたします。 살아계신 우리 아버지, 生きておられるお父さん、 아버지께서 우리에게 주신 말씀은 다 우리에게 유익한 것입니다. お父さんが私たちに与えてくださった御言葉は全て私たちの益となるものです。 우리에게 하라고 분부하신 그 일은 바로 우리를 살게 하는 일이라는 것입니다. 私たちにしなさいと言われたのは私たちを生かすためのものです。 우리 가진 것을 다 놓고 주님을 따르라는 것은 하늘의 것을 주겠다는 약속입니다. 私たちが持っているものを全部手放しなさいと言ったのは天のものを与えてくださるという約束です。 오늘 아침 우리가 그 주님의 음성을 우리 가슴에서 듣게 해 주시옵소서. 今朝私たちがあなたのその御声を聞くことができるような心を与えてください。 예수님 이름으로 간절히 기도드렸습니다. イエス・キリストの皆を通して心からお祈り申し上げます。アーメン。